ตามอัคคัญญสูตร หมายถึงว่ากำเนิดโลก กำเนิดโลก สัตว์โลกนี่เกิดขึ้นมาเป็นคู่ๆ เลยเด้อ ผู้หญิงผู้ชายก็เกิดพร้อมกันนั่นแหละ ผู้หญิงผู้ชายก็เกิดมาพร้อมกัน ช้างตัวผู้ตัวเมียก็เกิดพร้อมกัน ไก่ตัวผู้ตัวเมียก็เกิดพร้อมกัน มันเกิดมาเป็นคู่ๆ ของมัน เป็นไปตามกรรม แต่เฮาสิว่าต่อยาวไปจากนั้นก็มีบ่ มันก็บ่จบจักเทื่อ ถ้าสิหาที่สุดของโลก มันหาจับต้นบ่ได้ จับปลายบ่มี เพิ่นก็เลยเอาลัดเอามาเลย คือพระพุทธเจ้าแสดงกำเนิดโลกนะ ที่จริงก่อนนั้น ก่อนนั้น ก่อนนั้นก็อันเก่ากันนี่แหละ คือโลกทีแรกก็เป็นก้อนดินเนี่ย แล้วมีน้ำหุ้มอยู่สามส่วนนั่นแหละ จนเกิดมวลดินขึ้นมา นรกก็อยู่เฉพาะนรก เปรตก็อยู่เฉพาะเปรต เนี่ย เดรัจฉานบ่มี บ่ทันเกิด น้ำหุ้ม จนมวลดินขึ้นมาแล้ว พวกที่ตกค้าง บ่ถึงนิพพาน หรือหมู่เทพเทวดานั่นแหละ ล่องลอยมาตามอากาศที่เพิ่นเทียบไว้นั่นน่ะ ก็เลยมาเห็นมวลดิน ก็เลยไปอาศัยการกินมวลดิน มวลดิน เครือดิน ดินหวาน อายมันฟูขึ้นมาก็กิน แล้วเกิดเป็น เริ่มเกิดกลายเป็นกายหยาบล่ะ แต่กี้มันเป็นกายทิพย์อยู่ บัดนี้ได้หยาบ นั่นแหละ จั่งว่าผู้หญิงผู้ชายก็เกิดขึ้นมาพร้อมกัน สัตว์ตัวผู้ตัวเมียทุกตัวเกิดมาพร้อมกัน คือเขาถามว่าไก่กับไข่ได้เกิดก่อนกัน เกิดพร้อมกัน หลังจากนั้นโลก สัตว์เกิดมาชนิดแรกนี่เป็นตัวใสๆ อยู่ในระหว่างน้ำนั่นเอง มวลดินเบิด ประกอบกันกับดวงอาทิตย์เกิด พระจันทร์ดวงอาทิตย์เกิด ก็เลยเกิดแผ่นดินฟูมาขึ้นเทิงน้ำ สัตว์ทั้งหลายเหล่านี้ก็ขึ้นบก นี่แหละที่บอกว่ากุ้งตัวผู้ตัวเมียก็มีมาโลด สัตว์อันใดที่เป็นตัวผู้ตัวเมียก็คู่กันขึ้นมาโลด อาศัยกรรมที่เคยกระทำร่วมกันนั่นแหละ จึงมาเกิดเป็นคู่กัน ทีแรกเริ่มต้นใหม่นั่น เฮาก็คือสัตว์ทั่วไปนั่นแหละ บ่ทันได้สร้างบ้าน บ่ทันได้สร้างเรือนอิหยังดอก กาลเวลายาวนาน เนิ่นนานไปอีก จนตะกี้ แต่ว่าอาหารมันก็เกิดเองโดยธรรมชาติของมัน กินแค่อิ่มเด้ตะกี้ คือสัตว์นั่นแหละ มันหากินอิ่มแล้วมันบ่เก็บ เนี่ย ต่อมาเริ่มมีการเสพกามกัน ผู้หญิงผู้ชายมองเห็นอวัยวะเพศซึ่งกันและกัน ก็จับเบิ่งนั่นนี่ ก็เป็นคือหมานั่นแหละ ทั่วๆ ไป คือนำถนนหนทางนั่นแหละ แบบนั้น ต่อมาก็เกิดความมีความละอาย สัตว์บางจำพวกสิจุติจากพรหมมาเห็น คือมันก็เป็นของมันมาแล้วซะก่อนทีแรกนั่นนะ ก็เลยใส่ไม้ค้อนก้อนดินฟาด ก็เลยเกิดกลายเป็นการไปทำที่มุงบัง เพื่อสิเสพกามกันนั่นแหละ ไปทำที่มุงบังคือสร้างบ้าน เมื่อมีการสร้างบ้านแล้วก็มีการจัดเก็บอาหาร เมื่อมีการจัดเก็บอาหารแล้วก็มีความเกิดความโลภความโกรธขึ้นมาล่ะ นี่แหละต้นเหตุของมัน ต่อมาพวกที่สมสู่กัน บ่ว่าสัตว์ชนิดใดก็ซ่าง พวกอื่นๆ ที่ต้องการเกิด ก็เลยต้องมาเกิดอาศัยในครรภ์ เห็นปะ ชนิดแรก เกิดอาศัยในครรภ์ ในท้อง จั่งซั้น เกิดในท้อง สัตว์ชนิดที่เกิดเป็นไข่ก็เกิดในไข่ นั่นเป็นจั่งซั้น เลยว่าให้เข้าใจบัดนี้ บัดนี้คนก็เลยอาศัย ก็เลยเว้าถึงว่าเป็นความรัก พุทธเจ้าสิใช้คำว่ากามคุณ สัตว์ทั้งหลายเมื่อมีความหึงหวงซึ่งกันและกัน มีการผูกกันเป็นเจ้าของแล้ว ก็เลยเอิ้นว่าความรัก ภาษาเฮาว่าความรัก พุทธเจ้าเอิ้นกามคุณ กามนี่เฮ็ดให้คนฮักกันซะก่อนทีแรก เดี๋ยวก่อนล่ะ เลยเอิ้นเป็นกามคุณ เป็นผัวเป็นเมียฮักกัน จึงเฮ็ดนำกันเด้ ฮักกันเพราะว่าอาศัยตัวนี้ นั่นแหละจั่งเกิด เมื่อเป็นผัวเป็นเมียอยู่ร่วมกันแล้ว ผู้ที่มีกรรมเป็นเผ่าพันธุ์นะ เมื่อต้องการเกิดก็มาเกิดในท้อง สำหรับคนมาเกิดในท้องคน สำหรับสัตว์อื่นๆ ก็ไปเกิดในท้องสัตว์อื่นๆ ที่เขามีกรรมเป็นเผ่าพันธุ์ มีกรรมเป็นทายาท กระทำกรรมสิ่งอันใดไว้นั่นแหละ บ่ว่าบุญหรือบาป ก็ต้องได้รับผลของกรรมนั้นๆ สืบไป การกระทำร่วมกันก็คือโดยจิตเจตนา คนคือเฮาสมรู้ร่วมคิดกันในการเฮ็ดนั่นเฮ็ดนี่ อันนี้แหละเอิ้นว่ากรรมเป็นเผ่าพันธุ์ กรรมเป็นทายาท ทายาทคือเฮามารับมันบัด นั่นแหละ บัดเฮามาเปรียบเทียบคือซุมื้อนี้ เป็นหยัง กามตัวนี้มันก็สร้างคุณหลายกว่าอยู่ โดยเบื้องต้น แต่ว่าสร้างโทษโดยเบื้องปลาย โดยเบื้องต้นคือพวกเฮาไปจีบกันนี่ ใส่ความอาศัยตัณหา ความอยากในการเสพกามกันนั่นแหละ เข้าไปเป็นเรื่องนี้ซะก่อน บัดนี้ว่าเห็นพี่น้องเขา ในผู้หญิงผู้ชายพี่น้องเขา เฮาก็เฮ็ดดีนำเขาเด้ เป็นพี่น้องกันนี่ แม้แต่หมาของเขา หมาของเฮือนหลังนั้นก็ฮักมัน เห็นต้นไม้นำนาของผู้นั้นก็ดีใจ เห็นเถียงนา เห็นญาติก็ดีใจเด้ เลยเอิ้นกามคุณไปก่อน แม่นบ่ล่ะ นั่นแหละ การสร้างครอบครัว การหยังก็นั่นแหละ ก็อาศัยกามล่ะมาสร้าง อาศัยตัวนั้น การเก็บ การหึงหวงซึ่งกันและกัน ก็อาศัยกามนั่นแหละเป็นตัวหึงหวง แม่นบ่ล่ะ คนเฮาสร้างเรือนสร้างครอบครัวก็เพราะว่าอาศัยกามนั่นแหละ ในกาลเวลา ให้พากันเข้าใจซะว่าบัดนี้ สัตว์ทั้งหลายที่เกิด เกิดเป็นคู่ๆ มาก่อนเด้อ เกิดเป็นคู่ๆ มาก่อน คนก็เป็นผู้หญิงผู้ชายมาพร้อมกันนั่นแหละ แต่ว่าก่อนที่ขึ้นจากน้ำนั่นน่ะ เป็นกิมิชาติชนิดหนึ่ง ตัวใสๆ คือฮวก ประมาณนั้น ใสๆ มันเบิดแนวกินมันก็ขึ้น ก็โดยความสะสมเกิดเป็นดินมา ก็ถือว่าหญิงชายก็เกิดขึ้นมาไปพร้อมกัน ไก่ตัวผู้ตัวเมียก็เกิดพร้อมกันเด้อ นี่คือเว้าเรื่องว่าประเภทที่เกิดในไข่ มันก็เกิดเป็นผัวเป็นเมียมาพร้อมกัน เกิดเป็นหญิงเป็นชายมาพร้อมกันนั่นแหละ เป็นเพศหญิงเพศเมียมาพร้อมกันเด้อ จั่งซั้น ควายก็มีตัวผู้ตัวเมียเกิดขึ้นมาเลยโลด ในกำเนิดแรก กำเนิดแรกของสัตว์ นั่นแหละ พวกสัตว์แปลว่าผู้ยังมีความยึดติดเกี่ยวข้องอยู่ จั่งซั้น แต่ผู้สิมาเกิดทีหลังก็อาศัยพวกคนเสพกามก่อน หมาก็เกิดเป็นหมาผู้ หมาผู้หญิง หมาผู้ชายขึ้นมาพร้อมกัน งัวควายนั่นแหละ ก็เลยต้องอาศัยท้องพวกนี้มาเป็นเกิดในลำดับสอง แล้วมวลดินมันเบิดแล้ว เกิดแบบนั้นนะ กุ้งกับกุ้งผัวกุ้งเมีย ปลากับปลาผู้ปลาเมียมาโลด ใช่ปะล่ะ นั่นแหละ ก็เลยอาศัยการเสพกาม สร้างบ้านสร้างเรือนขึ้นมา เพิ่นเลยเอิ้นกามคุณซะก่อน ว่าคนเฮาฮักกัน ก็หวังสิ่งใดสิ่งหนึ่ง สิ่งกามนั่นแหละ ฮักกัน ก็จึงสร้างบ้านสร้างเรือนสร้างนั่นสร้างนี่ หาเฮ็ดอันนี้ เอาไปเอามาบัดนี้ มันสิมาเป็นโทษตอนลัก เพื่อหวังครอบครองเพื่อสนองตัณหาตนตัวนี้ มันเป็นโทษ เฮาสร้างโดยอาศัยความยินดีความพอใจ คำว่ากามนี่ยินดีพอใจในรูป ในรส ในกลิ่น ในเสียงเด้ เฮาก็เลยสร้างบ้านสร้างเรือนสร้างนั่นสร้างนี่ ก็หวังเป็นที่มุงบัง เรียกว่าสร้างฐานะ สร้างครอบครัวหยังก็ว่าไป เพราะความยินดีในรูป ในรส ในกลิ่น ในเสียงเด้อ คำว่ากามนี่เด้อ เข้าใจว่าแท็กซี่ นั่นแหละ กามแปลว่ายินดีพอใจในรูป รูปร่างลักษณะท่าทาง กูมักแบบนี้ ผู้หญิงนี่ ผู้ชายนี่ ใช่ปะ ในรูปนี้ ในรสนี้ ในกลิ่นนี้ ในเสียงนี้ ก็เลยแสวงหา ที่เขาถามกันว่าไก่กับไข่อันใดเกิด มันมีเกิดขึ้นมาแล้วพร้อมกัน บ่มีความแพ้ชนะอิหยังดอก บอกว่ามันเกิดขึ้นมาแล้วพร้อมกัน แต่สัตว์ชนิดแรกนั่นล่ะ โดยสัตว์แรก แล้วที่เหลือมาสิบาดนี้ นรกก็อยู่จั่งซั้น สวรรค์ก็อยู่จั่งซั้น พรหมโลกก็อยู่จั่งซั้น เพราะเคยกระทำกรรมร่วมกันเด้อบาดนี้ โดยจิตเจตนา บาดนี้สัตว์นรกมันก็พ้นจากกรรมของมันแม่นบ่ สิเคยกระทำกรรมร่วมไผ กับผัวกับเมียคู่ใด มันก็มาตามนี่แหละ เผ่าพันธุ์ มาตามเผ่าพันธุ์ของมัน คือเคยกระทำกรรมร่วมกัน จึงบอกว่ามีกรรมเป็นทายาท มีกรรมเป็นเผ่าพันธุ์ ทำกรรมอันใดไว้ ก็เกิดเกี่ยวกันคือเก่า นั่นแหละ กาลเวลานานไป คนเริ่มตีเริ่มฆ่ากันนั่นนี่ พระโพธิสัตว์ก็จุติ จักว่าล่ะ พระโพธิสัตว์ก็จุติ ก็เลยมาแจกแจงรายละเอียด ให้หมู่สัตว์ทั้งหลายได้รู้นั่นแหละ เพิ่นก็อาศัยกามในการสร้างบารมีคือกันเด้บัดนี้ อาศัยตัวนี้ อาศัยความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียงของคนอื่นๆ ตามธรรมดาเพิ่นก็ลงมาในรูปร่างลักษณะท่าทางสวยงาม ผู้ใดเห็นก็มัก นั่น ผู้ใดเห็นก็มัก เว้าก็ม่วน เห็นบ่ รูปรสบ่ล่ะ รูปรสกลิ่นเสียงนั่นบ่ล่ะ เฮ็ดนั่นเฮ็ดนี่ก็ให้มามักซะก่อน ให้มามัก แล้วมันต้องมีผู้นำผู้หนึ่งพาทำดีเด้บัดนี้ เมื่อพาทำดี แจกแจงความผิดความถูก แจกแจงโทษและคุณอิหยังต่างๆ แจกแจง แล้วเป็นมีผู้นำขึ้นมา เขาเลยโพธิสัตว์ ผู้ที่ยังเกี่ยวข้องกับหมู่สัตว์ทั้งหลายอยู่ แต่เกี่ยวข้องในความเป็นไปแห่งการตรัสรู้นั่นเอง เอิ้นโพธิสัตว์ เกี่ยวแบบนั้น เขาก็มีมาก่อนแต่โดนแล้วล่ะ แนวมื้อนี้ก็ดี เข้าใจบ่ล่ะ เหมือนภัทรกัปนี้มีพุทธเจ้าห้าพระองค์ ก็สิ้นอันมันทกัปนั่นซะก่อนเด้ เข้าใจบ่ล่ะ มันทกัปนั่นก็เกิด เรียกว่าอันธพาลตรกัป ในสมัยของพุทธเจ้าเจ็ดพระองค์นั่น แล้วจั่งมาห้าพระองค์นี่ เข้าใจบ่ล่ะ นี่แหละ จั่งซี้แหละ มันก็มีมาก่อน เพิ่นมาตัดเอาหม่องนี้ เขาเจ้าเฮ็ดมาบ่แฮงล่ะ นี่แหละจั่งมาเกิดพระกกุสันโธ พระโกนาคมัลละ พระกัสสปะ พระโคตมะ นี่ พระศรีอริยะ บัดนี้ เมื่อพระศรีอริยะสิ้นไปนั่น มันก็อันตรธานตรกัปคือเก่าอีก เห็นบ่ สิมีดวงอาทิตย์ขึ้นเจ็ดดวงนั่นนะ ต้นไม้แห้ง คนสิขุดฮูอยู่เด้ ในสมัยสุดท้ายที่ว่าสิดวงอาทิตย์สิขึ้น เพราะมันดวงอาทิตย์ขึ้นทีละหนึ่ง ทีละสอง ทีละสาม มาเรื่อยๆ นั่นแหละ จั่งสิเกิดไฟมันไล่กันไหม้เผาโลก แล้วก็ไปเป็นกัปใหม่อีก เห็นบ่ โพธิสัตว์ก็มีอยู่คือเก่านั่นแหละ ก็เขาก็อาจสิขึ้นไปพักร้อนอยู่พรหมโลกขั้นใดขั้นหนึ่งหั้นนา หากบ่เป็นสุทธาวาส บ่ไปอยู่หั่น นั่นแหละ จึงลงมาแจกแจงรายละเอียด แล้วก็นำพาผู้คนให้ทำความดีซึ่งกันและกัน แต่ว่าก็อาศัยกามนี่ หรือเอิ้นว่ากามคุณ นั่นแหละ ถ้ามันมีความยินดีพอใจในกันแล้วปุ๊บนี่ มันก็สิเฮ็ดไปนำกันเด้บัดนี้ เข้าใจบ่ล่ะ เฮ็ดไป เฮ็ดไป แล้วเพิ่นถึงมาชี้แจงภายหลังบัดนี้ เมื่อมีความยินดี มีความพอใจซึ่งกันและกันแล้ว มาชี้แจงภายหลัง กามนี่เป็นโทษเด้ นั่นแหละ ที่สุดแห่งกาม ในความยินดี ในความพอใจ สุขอันเกิดจากรูป รส กลิ่น เสียง สัมผัส และอารมณ์ความรู้สึกต่างๆ นี่ หาที่สุดไม่ได้ เห็นบ่ล่ะ หาที่สุดบ่ได้เด้ อยากได้สิ่งนี้ก็เลยได้สิ่งนี้ ก็เลยได้สิ่งนี้ มันก็เลยไปเลย แล้วจั่งว่าเพิ่นก็อาศัยคำว่า เพิ่นบ่ได้เอิ้นว่ากามโทษเลยทีเดียว เอิ้นว่ากามคุณ แต่ว่ากามสิ่งใดที่เป็นโทษเนี่ย คือการรักผู้ใดผู้หนึ่ง หวังครอบครองเพื่อสนองตัณหาตน กามนั้นเป็นโทษ จักบ่ล่ะ มันเป็นเจ้าของ มันแสดงความเป็นเจ้าของ เมื่อแสดงความเป็นเจ้าของแล้ว มันก็แสดงความหึงหวงเนาะ หึงหวงแล้วก็ต้องมีการทำลายกัน ทีแรกก็ด้วยหอกคือปาก ต่อมาก็อาวุธ นั่นแหละ ก็เลยเอิ้นว่าทั้งหลายเหล่านี้เป็นโทษ เพิ่นจึงบอกว่าแต่ละคนแต่ละคนถ้าสามารถถอนตัวเองออกจากกามได้ จากบ่ล่ะบาดนี้ บุคคลผู้นั้นพ้นเลยจากการเกิด แต่ว่าเพิ่นก็อาศัยตัวนี้ซะก่อน หลายๆ คนที่ได้อ่านฟังมาว่า พระโพธิสัตว์แต่ละองค์แต่ละชาตินั่นน่ะ คือมีเมียหลาย แม่นบ่ล่ะ ก็อาศัยความรูปหล่อนั่นแหละ มาล่อเอาซะก่อน จักบ่ล่ะ อาศัยความรูปหล่อ อาศัยความรวย อาศัยความรู้ อาศัยพาทำสิ่งนั้นสิ่งนี้ เกิดเป็นกรรมกระทำร่วมกัน แต่ว่าเป็นกุศลกรรมซะก่อน เนี่ย ไปเรื่อย อย่างวิทูรบัณฑิตจั่งซี้ วิทูรบัณฑิตนี่มีเมีย 700 นั่น เป็นจั่งซั้น น้อยตั๊ว 700 มีลูกชาย 1,000 มีลูกสาวอีก 1,000 บัดนี้คนที่เคยกระทำกรรมร่วมกันสิมาเกิดร่วมกันเด้ แล้วคิดว่าสิมีหลานเท่าใดบัดนี้ มีเหลนเท่าใดบัดนี้ แม่นบ่ล่ะ นี่แหละ มันก็เป็นมาจั่งซี้ ในการร่วมกัน ในการ มันก็คือ ถ้าเฮาสิไล่เทียบกับปวก ปวกก็มีนางพญาปวกผู้หนึ่งแม่นบ่ เป็นผู้สร้างกอนี่ ผู้เดียวเฮ็ดบ่สำเร็จ ก็ต้องอาศัยนางพญานั่นแหละเป็นเครื่องล่อ แล้วก็ก่อกอจอมปลวกจนใหญ่ได้ ก็เกิดจากหนึ่ง แล้วจั่งมีสอง จั่งมีสาม นั่นแหละ จั่งสามารถเกิดเป็นจอมปลวกอันใหญ่ได้ อันนี้ก็คือกัน ปฏิปทาปลวก ก่อขึ้นมา แต่ว่าอาศัยกามคุณ บ่ได้เป็นกามโทษ บัดสุดท้ายมาเพิ่นจั่งสิเทศน์เรื่องกามโทษดอกบาดนี้ จั่งว่าก็มีแนวจั่งซี้แหละ แล้วจั่งพระโพธิสัตว์ของพระปทุมมุตตระนี่ เพิ่นก็มีเมียนั่น 1,800,000 คนพุ้นเด้ แต่ว่านี่ก็อาศัยผู้นี้ได้ทำดี ทำดีไป ทำดีไป เริ่มแสดงแต่ละคนแต่ละคนให้ฟัง ว่ากามนี้เป็นโทษแบบนี้ เป็นโทษแบบนั้น เป็นโทษแบบนั้น ทีแรกก็อาศัยเฮ็ดไปจั่งซั้นซะก่อน อยากว่าเอาความรักแบบโลกๆ นั่นแหละ แต่ว่าเพิ่นอยู่เหนือตัวนั้น แต่ว่ามันก็ใส่ตัวนั้น เข้าใจว่าล่ะ อธิบายยากอยู่เด้ แนวมื้อนี้ เพิ่นอยู่เหนือตัวนั้น เพิ่นบ่ได้รักโดยครอบครองหวังสนองตัณหาตนเด้ นี่คือเพิ่นอยู่เหนือกามตัวนั้น แต่ว่าก็อาศัยกาม รู้จักบ่ล่ะ สร้างกามตัวนี้เป็นคุณ เอาแม่งเบิดนั่นล่ะ รู้จักบ่ล่ะ ใน 1,800,000 คนเอาเป็นเมียเบิด บัดนี้เมียก็เป็น ได้ลูกมาเท่าใดแต่ละคนแต่ละคน บัดนี้ก็เลยทำความดีนำผู้นี้ ผู้หนึ่งเป็นผู้นำ จั่งซั้น พุทธเจ้าเฮายังน้อยเท่านั้น 74,000 นาง เมีย น้อยอยู่อันนี้ โอ้ย น้อยโพดว่ะ เฮาอยากได้คือพระปทุมนะ 1,800,000 จั่งซั้นแหละ แต่ว่าเขาเจ้าก็สะสมรวมกันมาเรื่อยๆ เด้ สะสมรวม ก็อาศัยความรัก รู้จักว่าความรักแบบโลกๆ ซะก่อนเด้ เพราะซั่นมันบ่เฮ็ดนำกันเด้ แม่นบ่ เอ้า บ่เฮ็ดนำกัน คือผัวกับเมียได้กันนั่นแหละ ลองบ่มี บ่เป็นผัวเป็นเมียดู มันสิสร้างอันบ้านสร้างเรือนอยู่บ่ สิสร้างครอบครัวอยู่บ่เนาะ อยู่ซื่อๆ มาสร้างนำกันมีอยู่บ่ แม่นว่าตาสิน บ่อยู่ซื่อๆ สิไปสร้างนำกัน ไปฮิปโปไปสร้าง มันสร้างอยู่บ่ มันสิสร้างเอาหยัง ถ้ามันบ่หวังเสพกามเชิงกัน จักว่า แม่นบ่ล่ะ ก็อาศัยตัวนี้เป็นเครื่องล่อ เป็นเครื่องพาสร้างซะก่อน แต่ว่าเขาอยู่เหนือ เข้าใจบ่ล่ะ อารมณ์กามมีคือกัน แต่ว่ามันสิอยู่เหนือตัวนั้นขึ้นไปอีก อยู่เหนือตัวหวังครอบครองเพื่อสนองตัณหาตน ไม่ได้สนองตัณหาตน แต่ผู้นั้นสิค่อยๆ เข้าใจไปเองนะ นั่นแหละ คือป้องเข้าไปในทางสัมมาทิฏฐิ จั่งซั้น หลายๆ องค์นี่ แล้วก็พระปทุมนี่ 1,800,000 แล้วก็จั่งมาพระสุมังคละ ลดหลั่นกันลงมานิดหน่อย 1,500,000 จั่งซี้นะ มีพระพุทธเจ้าเฮานี่เพิ่นยิ่งยวดด้วยปัญญามันเลยน้อย 74,000 คนหนึ่งเด้ แต่ว่าโดยลูกเต้าเหล่าหลานที่เคยทำกรรมทำบุญมาร่วมกัน เห็นบ่ ลูกของพวกนี้พวกนี้ไปอีก เห็นบ่ล่ะ ในสุดท้ายแล้วนี่ ที่เป็นภิกษุณีที่บรรลุอรหันต์เนี่ย ล้านกว่าเด้ เอ้ย 3 ล้านกว่าองค์เด้ เพราะว่าเคยทำกรรมดีมาร่วมกัน เห็นบ่ล่ะ เกิดจากลูกของเพิ่นเองนั่นแหละ นี่มันเป็นปวง เป็นปวง เป็นปวงไปแนวนี้ ที่เขาว่าพระโพธิสัตว์เห็นแก่ตัวบ่แม่นดอกนะ เลยอยากเว้าให้ฟัง แต่พระโคดมนี่ก็ละ ก็ถ้าสิมาเทียบแล้วบ่ได้หลายส่ำผู้อื่นเด้ ก็เรียกว่าคนเฮาบำเพ็ญมาบ่คือกัน ถ้าบ่รู้อิหยังนั่นน่ะ บ่แม่นพุทธวิสัย โพธิวิสัย อย่าไปหาเว้าไปทั่วทีป มันลงนรก เข้าใจบ่ล่ะ คนมันบำเพ็ญมาบ่คือกัน ไผสิไปฮู้ไผแนวจั่งซั้นเนาะ หมาโพธิสัตว์ก็มีเด้ แม่นบ่สัตว์ เต่าโพธิสัตว์ก็มีบ่เอา จระเข้โพธิสัตว์ก็มีเด้ นั่นแหละจั่งว่าบ่ควรประมาทกัน ปลาดุกโพธิสัตว์ก็ยังมี ก็ยังเว้าให้ฟังอยู่เนาะ จั่งซั้นแหละ หลายๆ อย่างที่ทางที่ดีนั่นคือบ่เอาตัวเองไปนิพพานโลดนะ เตือนไว้ว่าอย่าไป คือพวกเฮานี่แหละ ถ้าเฮามีธรรมจริง ถึงธรรมจริง เฮารู้ธรรมจริงนะ เลยบอกว่าแต่ละคนแต่ละคนนะ บ่ควรประมาทกัน ที่บอกว่าแต่ละคนว่าแม้ตั้งแต่มดแดงน้อยๆ เฮาก็ยังฮักเขา รักผู้อื่นเสมอตน รักตนเสมอด้วยผู้อื่น จักบ่ล่ะ หนอนเฮาก็ยังบ่ประมาทเขาเด้ แม่นบ่ล่ะ ก็จั่งซั้นแหละ หนอน ยุง มดดำมดแดงนี่ ใหญ่ขึ้นมาจนถึงช้างม้างัวควายคนมื้อนี้ เฮาก็ยังบ่ได้ไปดูถูกประมาทเขา นั่นแหละ ถ้าอยากเข้าธรรมถึงธรรมจริงๆ แล้ว บ่ต้องไปวิจัยวิจารณ์อิหยังกับไผดอกนะ ให้พวกเฮานั่นน่ะ เอาเฉพาะตนโลด เห็น ถ้าอยากพ้นจากทุกข์ แต่ว่าบ่รู้ว่าทุกข์เกิดจากไส แม่นสิบำเพ็ญเพียรหนักด้วยข้อวัตรปฏิบัติ อดข้าวอดน้ำ เดินจงกรมมื้อละ 10 มื้อติดกันก็เอาเถอะนา นั่งอยู่หั่น 3 ปี ติดต่อกัน 6 ปี ติดต่อกันเอาเถอะนา แต่บ่ฮู้ว่าทุกข์เกิดจากไส ทุกข์เกิดจากอยาก จักว่าล่ะ ถ้ามันหันเข้ามาใน เห็นความอยากแล้วมันก็เห็นตัวจิต ตัวจิตเป็นแบบนี้แบบนี้ ความคิดนั่นบ่ได้เป็นทุกข์เด้ แต่ว่าเป็นสาเหตุทั้งปวงแห่งทุกข์ทั้งปวง เข้าใจบ่ล่ะ ความคิด นั่นแหละ ความคิดย่อมมาจากสัญญา มันก็เลยปรุงแต่งเป็นไปต่างๆ นานาสารพัด ก็เกิดอารมณ์นั่นแหละ เนี่ย สัญญาเวทยิตนิโรธ ความคิดทั้งปวงนั่นแหละ มันก็เกิดสัญญาที่มันจำไว้ เข้าใจบ่ล่ะ เบิดทุกอย่างในหั่น จึงบอกพวกเฮาว่า อย่าไปประมาท อย่าไปดูถูกผู้ใด เข้าใจบ่ล่ะ สิภาษาหยังกับผู้เพิ่นมีผ้ากาสาวพัสตร์ ขนาดผ้าเหลืองห่มหมาเฮาก็ยังบ่กล้าว่า เข้าใจบ่ล่ะ ว่าแต่ละคนแต่ละคนเอาตัวเองเถอะนะ เฮาสิไปทุกข์ร้อนอิหยังกับผู้อื่นนะ บอกแต่ละคนว่าเป็น คือเตือนคนที่กล่าวตู่โดยเจ้าของบ่รู้บ่เป็น มันบ่แม่นคนทั่วไปที่เข้าใจในจั่งซี้ แล้วก็มันเป็นโทษหนักเด้อ ไปว่าจั่งซั้นน่ะ โทษหนักอีหลี บ่ธรรมดา คนผู้นั้นสละตนเองเด้ สละตนเองเพื่อสรรพสัตว์ทั้งปวงนับประมาณบ่ได้ คือจั่งเฮาเว้าอดีตประวัติของพระพุทธเจ้าโคดมเฮาจั่งซี้ ยกตัวอย่างขึ้นมาว่า สมัยเป็นวิทูรบัณฑิต มีเมีย 700 มีลูกชาย 1,000 มีลูกสาว 1,000 บัดนี้ได้ลูกไพร่ลูกเขยมาอีก เป็นเท่าใดบัดนี้ แล้วในลูกไพร่ลูกเขยนี่ออกลูกมาเท่าใดอีก เอ้า เป็นจั่งซั้นแล้ว ออกหลานออกเหลนมาเท่าใด ก็เลยเอาตัวอย่างผู้เป็นพ่อนี่ จักบ่ วิทูรบัณฑิตนี่ เป็นคนดีแม่นบ่ล่ะ เป็นคนดี พวกนี้ก็เลยเฮ็ดนำตัวอย่างอันนี้ ก็เพราะอาศัยกามคุณนี่เอง ก็เลยเฮ็ดนะ เอาพ่อเป็นตัวอย่างเด้อ ก็สมมุติเฮาเอาพระเจ้าแผ่นดินเฮานี่ ในหลวงรัชกาลที่ 10 นี่ แม่นบ่ เอาเป็นตัวอย่างแม่นบ่ เอาผู้นี้เป็นตัวอย่างเด้อนี่ เพิ่นสละเพื่อผู้อื่น แม่นบ่ล่ะ นี่เปรียบเทียบให้เห็นอันนี้ ผู้บ่เห็นคุณก็เรื่องของเขา แต่เฮาเห็นคุณ เฮามองเจาะลึกเข้าไปแล้ว โอ้ มีแต่สร้างคุณประโยชน์แน่ จั่งซั้น นั่นแหละ หลายชาติอยู่ดอกที่เพิ่นมาชาตินี้หน่อยก็ว่าเกิดเป็นอันมัคคะนี่ล่ะ ท้าวมัคคะ แต่ว่าสิขุดน้ำบ่อโกศลาสร้างน้ำ ขุด ตั้งโรงทานในทางสี่แพร่งมั่ง เฮ็ดสะพานข้ามแม่น้ำมั่ง สร้างถนนให้คนเดินมั่ง แจกจ่ายอาหารมั่ง พากันบำรุงหลายๆ อย่างนั่นแหละ ทีหลังก็ไปเกิดเป็นอันท้าวมัคควัน หรือว่าท้าวสักกะเทวราช เกิดเป็นพระอินทร์ ในตำราก็ว่ามีสี่คนเมียเพิ่น มันบ่แม่น มันหลายกว่านั้น นอกตำราแน่ 30 กว่าพุ้น ตัวใหญ่มันสี่ซื่อๆ ตั้งไว้ ผู้นี้ปกครองพวกนี้ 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 เว้าแนวมันคนบ่ค่อยเว้าแหน่จักหน่อย เฮาก็เลยเนาะ ว่าตัดสิน คืออยากฟังแท้ คือถามดีแท้เรื่องจั่งซี้หั้นนะ สร้างคุณงามความดีมานำกันเรื่อยๆ เนี่ย ยกตัวอย่างคือ นั่นแหละ วิทูรบัณฑิตมีเมีย 700 มีลูกสาว 1,000 มีลูกชาย 1,000 แล้วได้ลูกไพร่ลูกเขยมันก็ต้องเป็นพันคือกัน แม่นบ่ บัดนี้ได้ลูกได้หลานเหลนหล่อนออกมาเท่าใดบัดนี้ ยกตัวอย่างว่า เอาเฮ็ดนำคือพ่อเฮาเด้อ แม่นบ่ ก็ทำดีนำกันไปเลยเนี่ย ก็เป็นจั่งซั้น แล้วก็หลายภพหลายชาติมา มาชาติสุดท้ายที่เป็นเจ้าชายสิทธัตถะก็มี 74,000 หนึ่งดอก อันนี้น้อย บ่คุ้ม น่าจะเอา 15 ล้าน ผมก็ว่าเอานะ นั่นแหละ บัดนี้ลูกหลานของพวก 74,000 อีกเด้ บัดนี้ก็บวชตามๆ กัน เห็นบ่ ก็พ้นทุกข์ไป ถ้าบ่อาศัยตัวนี้ กามนี่สร้างมัน อาศัยกามนี่ เพิ่นเลยเอิ้นว่ากามคุณ บ่แม่นกามโทษ แต่ว่าหลักอันใดนี่ ปรารถนาการครอบครองเพื่อสนองแค่ตัณหาตนเอง อันนั้นเป็นโทษ แต่ว่าของเพิ่นบ่ได้เป็นแบบนั้น หลักของเพิ่นนั่นน่ะ ไม่ได้เพื่อครอบครอง ไม่ได้สนองตัณหาตน แต่ว่าก็อาศัยกามตัวนี้ เพื่อสร้างคุณประโยชน์ มองต้อมเข้าไปในทางให้เห็นธรรม ให้เห็นอริยสัจสี่ ให้เห็นปฏิจจสมุปบาท ให้เห็นอนิจจัง ทุกขัง อนัตตา แน่ มันก็ถอนได้ ซื่อว่าเพิ่นสิสร้างมาได้บัดนี้ บัดนี้มาเว้าลัดเอาตอนที่เพิ่นแสดงธรรมครั้งแรกในธรรมจักกัปปวัตตนสูตร เป็นหยังคือมีเทพพรหมเทวดาบรรลุธรรมถึง 18 โกฏิ ก็เพราะว่าเคยสร้างความดีมานำกันในศาสนาพุทธเจ้าองค์นั้น องค์นั้น องค์นั้น แม่นบ่ คิดเบิ่งดู มันจักกัปแล้ว ตั้งแต่เริ่ม ลัดเอาง่ายๆ ตั้งแต่เริ่มพุทธทำนายมานี่ พระทีปังกรทำนายแม่นบ่ล่ะ แน่ พระทีปังกร พระสนังกร เนี่ย กัปนั้นก็สิ้นไป นี่ เห็นบ่ ก็ไปตั้งใหม่ ตั้งโลกใหม่อยู่เรื่อย กัปนั้นมีพุทธเจ้าสององค์ กัปนั้นมีองค์หนึ่ง กัปนี้มีห้าองค์ กัปนี้มีเจ็ดองค์ กัปนี้มี 10 องค์ ไล่ไปเรื่อยเด้ กัปนั้นกัปนั้นไล่มา มันจักกัปแล้ว เอา นี่แหละคือเขาเจ้าสร้างบำเพ็ญร่วมกันมาเรื่อยๆ เรื่อยๆ บางคนได้ขนาดว่าพระพุทธเจ้าทีปังกรยังมีอยู่นั่นนะ เพิ่นพุทธทำนายให้ว่าสุเมธาดาบสนี่จักได้เป็นพุทธเจ้าองค์ในอนาคตกาลโน่น ใน 91 กัปข้างหน้าแม่นบ่ล่ะ หาลางคนก็ยังไปโมทนา ยังอยากปรารถนาไปนำอยู่นะ เขาเคยเกี่ยวกันมา เข้าใจบ่ล่ะ ทุกคนก็ดีใจตบมือกระพือผ้ายกมือโมทนาสาธุ หากข้าพเจ้าได้พรากจากศาสนาพุทธเจ้าองค์นี้ หมายถึงพระพุทธเจ้าไอ้ทีปังกรน่ะ จักว่าล่ะ ขออย่าให้ข้าพเจ้าได้พรากจากศาสนาของพุทธเจ้าองค์นี้ หมายถึงสุเมธาดาบส นี่แหละมันทำกันมาแบบนี้ บัดนี้ก็สะสมคุณงามความดีมาเลย กับพุทธเจ้าองค์นี้ กัปนี้ มันทกัปนี้ สารมันทกัปนี้ ภัททรกัปนี้ คารกัปนี้ เนี่ยไล่ลงมา จนมาถึงภัททรกัปนี้ พุ้นน่ะ สร้างกับพระพุทธเจ้ากัสสปะ กากุสันโธ พระโกนาคมนัสสะ พระกัสสปะ แล้วมาถึงพระองค์เอง พวกทั้งหลายเหล่านั้นเคยเป็นลูก เคยเป็นเมีย เคยเป็นหยังก็แล้วแก่ เนี่ย เขาคือขึ้นไปตกค้างอยู่เทิงสวรรค์นี่บ่ล่ะ เพิ่นเทศนานี่ ว่ามนุษย์ผู้เดียวบรรลุธรรมแค่พระอัญญาโกณฑัญญะ เป็นแค่โสดาบัน นั่นว่าล่ะ แต่ว่าเทวดาคือบรรลุอรหันต์ถึง 18 โกฏิ นี่คือพวกปัญญาขั้นสุดท้ายแล้ว ไล่ลงมาอีก บัดนี้เทวดาที่ตกค้างอีก บ่ได้แม่นแค่ว่าบรรลุอรหันต์ 18 โกฏิ นี่คือในส่วนของอรหันต์เป็น 18 โกฏิ โสดา สกิทาคา อนาคาอีก นับประมาณไม่ได้เด้ ที่เขาตกค้าง เคยทำกรรมร่วมกัน เข้าใจบ่ล่ะ เคยทำกรรมร่วมกัน เป็นกุศลกรรมมาร่วมกัน ที่เขาอยู่ในภูมิเทวดา รุกขเทวดา อากาศเทวดา ไล่ขึ้นไปที่ภูมิต่างๆ บางองค์ก็บรรลุโสดา สกิทาคา อนาคา ในตำราเพิ่นเขียนไว้แค่ว่า บรรลุอรหันต์ทั้งหมด 18 โกฏิ แม่นบ่ โกฏิหนึ่งมี 10 ล้าน เท่าใดซั่น 180 ล้าน เท่านั้นแหละ แล้วโสดา สกิทาคา อนาคา ประมาณไม่ได้ เอารวมกันเลยนั่นนะ เอิ้นว่าประมาณไม่ได้ นี่แหละมันก็มีจังซี่ เพิ่นเอิ้นว่ากามคุณ ตัวลึกล้ำเด้ตัวนี้ เอิ้นกามคุณ แต่ผู้ใดเห็นว่า ไอ้คนนั้นคือนี่ คือจั่งสมเด็จพ่อ ร.5 เพิ่นมีเมียเท่าคน จักสิเอา มีเมียเท่าใดเอา เอ้ย บักห่าเอ้ย บ่จักประวัติศาสตร์ 61 คน มีลูกสาวเท่าใด ลูกสาวมี 111 ลูกชายมี 68 เนี่ย บัดนี้ก็ นี่แหละก็กระจาย กระจายสร้างคุณงามความดีจังซี่ บัดนี้เฮา เพิ่นก็เอิ้นว่าพระปิยมหาราช ปิยะแปลว่าที่รัก บุคคลอันเป็นที่รัก ปิยะนั่นน่ะ เพิ่นเลิกทาส ผู้ใดก็ฮักเพิ่น มันบ่บาดนี่ หาก็เลิกหนึ่งได้พวกเฮาก็เลย นับคืนหลังมึงดูมันจักปีเอง จังซั่นแหล้ว ก็เลยเป็นที่รัก คนก็เลยเอาอย่างเดินตามรอยพ่อ เห็นบ่ล่ะ ก็จังซั่นตั๊ว นี่แหละนัยยะของแต่ละองค์ แต่ละองค์ มันก็มีมาจังซี่ บาดนี้เคยทำคุณงามความดีนำกันแม่นบ่ ไปตกค้างตามสวรรค์ชั้นฟ้าเนาะ บาดเพิ่นไปตรัสรู้มา กับพวกตกค้างนั่นแหละ บรรลุบักหลายกว่าหมู่นั่นน่ะ อายุของสวรรค์มันนานเด้อซั่น แต่ไปค้างอยู่ในพรหมโลกมันเท่าใดกัป เป็นอสงไขยก็มี จังซั่นแหล้ว นั่นแหละ เขาเจ้าก็เฮ็ดมาแบบนี้ จึงว่า อย่าไปหากล่าวตู่ในหลวงอิหยังเพิ่นเถาะ มันคนละเรื่องกันเลยกับพวกเฮา จึงบอกว่าบ่แม่นเครื่องสิไปประมาทหมู่ ถ้าบารมีบ่ถึงบ่ดีจริง มันบ่ได้เป็นเด้พระเจ้าแผ่นดิน มันบ่ได้เป็นเด้ เจ้าของลูกชาวไร่ชาวนาตาสีตาสา หาอยู่หากินในพื้นไร่พื้นนาของเพิ่นที่เพิ่นสร้างเนาะ เป็นคนเซาแท้ๆ อยากใหญ่กว่าเพิ่นโลดนา แล้วว่ามันเป็นเวรเป็นกรรมอย่างหนัก อย่าไปเฮ็ด เห็นบ่ คือลูกน้องเทวทัตนั่นแหละ มันผิดหลาย เตือนไว้ว่าอย่าไปหาประมาทผู้อื่นเถาะ ยิ่งเป็นในหลวงรุ่นนั้นแล้วนะ มีแต่ทัศพิธราชธรรมทั้งเบิดเด้ เป็นหยังคือว่าขอบุญนี้จงถึงแด่ในหลวงของเฮาน่ะ ทุกพระองค์แม่นบ่ พระเจ้าแผ่นดินทุกพระองค์อะนะ ก็เพิ่นสร้างแต่ความดีเด้ล่ะ แต่ว่าไปจับเอาหยังกับเพิ่นมีเมียน้อยเนาะ มีเมียน้อยว่าซั่น ก็น้อยตัวส่ำนั้นหนึ่งเนาะ จักให้เอา 15 ล้านคนพุ้นนะ เอาแม่งเบิดประเทศนี่นะ ก็เพิ่นพาสร้างความดี เพิ่นบ่ได้มองเห็นจุดนั้น ว่าผู้นั้นเป็นจั่งซั้น โอ้ย น้อยโพด ส่ำนั้น ในหลวงองค์ที่เก้า เฮาได้เอาผู้เดียวหนึ่ง อุ้ย อีพ่อกูน่าสิเอาแม่งจักล้านหนึ่ง พุ้นว่า ผู้ 10 มาเนี่ย เอาแม่งจัก 20 ล้าน พุ้นว่า เนาะ มันแผ่ออกหลาย จั่งซั้นตั๊ว แล้วบ่ฮู้จักนัยยะ ความลึก บ่มีผู้ใดฮู้โพธิวิสัยดอก แต่ของบ่ได้ฮู้จักหยัง เฮาว่อๆ เด้ซั่น ก็เลยว่าเตือน อย่าไปหาว่าจั่งซั้นเถาะ ผู้ใดคิดได้ก็ถอนความคิดใหม่ เปลี่ยนความคิดใหม่มันก็เลิกละ เข้าใจบ่ล่ะ มันก็กลับกลายเป็นการทำดีนั่นน่ะ พูดถึงว่าผู้ประมาทในหลวง ประเทศไทยเฮานี่ สงครามก็บ่พ่ายแพ้เด้ มีผลนิดๆ หน่อยๆ เพราะว่าหยัง มีในหลวงเด้อ ในหลวงซึ่งเป็นในหลวงทรงพุทธศาสนาซ้ำบัดนี้ เป็นอุปถัมภก นั่นแหละ จั่งซั้นแล้ว เพิ่นก็เอาความรู้จากพุทธศาสนานี่เด้ไปปกครองบ้านเมืองแม่นบ่ล่ะ เป็นจั่งซั้น แล้วพุทธศาสนาที่อยู่ได้ ประเทศใดที่มีพระเจ้าแผ่นดินนับถือในพุทธศาสนา ประเทศนั้นสิมากไปด้วยพระอรหันต์อยู่เด้ แม่น 10 ก็ว่าเอิ้นว่ามาก อันประเทศอื่นมันบ่มีนี่แหม แม่นบ่ล่ะ จั่งซั้นแล้ว เพิ่นก็พาทำความดี มีน้ำใจ มีการให้ทาน มีการพาการรักษาศีล มีการสวดมนต์สาธยายธรรมคำสอนพระพุทธเจ้า รักษาคำสอนพระพุทธเจ้า แน่ มีล้วนแล้ว คำสอนพระพุทธเจ้า มีแต่น้อมไป เอียงไป ลาดไป ลงสู่พระนิพพานทั้งเบิดนั่นแหละ มีแต่ความเสียสละเบิดนั่นแหละ เริ่มจากทาน แม่นบ่ล่ะ มีทานแล้วก็มีศีลแน่ มีศีลแล้วก็มีเนกขัมมะ คือภาวนา มีภาวนาแล้วก็มีปัญญา เกิดเห็นความเป็นจริงในธรรมเท่านั้นแหละ เป็นแบบนี้เนาะ เป็นแบบนั้นเนาะ ก็ว่าไปตั๊ว แหละ ว่าจะหาเว้าเถาะ แนวจั่งซั้น ไปหาอันประมาทอิหยังกับเพิ่น เจ้าของอยู่ขี้ดินเพิ่นเด้ พ่อแม่เพิ่นสร้างมาเด้ แม่นบ่ล่ะ มีเงินขึ้นมาแน่ก็จ่อขึ้นอยากอันนั้นโลดหั้นนะ อยากเก่งโลดหั้นนะ มันบ่ได้เศษเสี้ยวหยังเพิ่นเด้ เพิ่นไปทางใดมีแต่คนเคารพนับถือเด้ แต่ของเฮาว่อๆ อยู่ไกลๆ พุ้น นั่นแหละจั่งว่าบอกไว้ แต่ของบ่แม่นพุทธวิสัย บ่แม่นโพธิกิริยาหนึ่ง โพธิกิริยาหนึ่ง โพธิวิสัยหนึ่ง ที่จริงธรรมเขาเจ้าสิบรรลุธรรม เขาเจ้าบรรลุแต่โดนแล้วก็ได้ แต่ว่ามันเหนือนั่น มันเหนือขึ้นมาอีก เพราะว่าประคองหมู่สัตว์ทั้งหลายเพื่อให้เข้าสู่เส้นทางแห่งสัมมาทิฏฐิ เพื่อสิให้ทุกคนนั่นน่ะ ได้ถึงที่สุดแห่งทุกข์คือพระนิพพาน บ่กลับมาเกิดอีก ทนทุกข์ทรมานเด้ ว่าธรรมดาเด้อ ทรมานเด้ ธรรมดาแล้วฟังธรรมสมัยแรก ตั้งแต่เกิดผ่านพระเจ้าเท่าใดแหละ เท่านั้นล้านพระองค์ เท่านี้ล้านพระองค์ เท่านี้ล้านพระองค์มา เขาเจ้าบรรลุแต่พุ้นก็ได้เด้ล่ะ เห็นบ่ล่ะ คือว่าพุทธเจ้าเฮานี่แหละ เกิดผ่านพุทธเจ้าใด ในอันสัมพุทเทนั่น มันบ่แม่นบทเล่นๆ บ่แม่นแต่งทีหลังเด้นั่นน่ะ เพิ่นพูดถึงว่าเพิ่นเกิดผ่านพุทธเจ้า แล้วเพิ่นนำมาทำเป็นสัจจกิริยาเด้นั่น เพิ่นไปเอาน้องชายเพิ่นที่ยักษ์คีรีมันจับไปในสระบัวเด้นั่นน่ะ แต่งใหม่ แต่งใหม่มึงบอก สาหะก็เกิด เนาะ คำแต่งใหม่ คำสาวก กูสูนแล้วดิ เพิ่นระลึกนึกถึงแล้วเพิ่นนะทำสัจจกิริยา เพิ่นสิไปเอาน้องเพิ่นอยู่ในป่าบัว นางอันยักขินีนั่นมันจับเข้าไปในถ้ำ ไปอ่านประวัติหลวงปู่จามเด้อ บ่แคร์ไผเลยนั่น เกิดผ่านพุทธเจ้า 3,500,000 7,000,000 พระองค์มั่ง แต่เกิดผ่านชาตินั้นชาตินั้นมีเบิดเด้ ไปเบิ่ง นั่นแหละ เพิ่นบ่แคร์ไผ พุทธเจ้าเฮาเพิ่นก็เว้าเกิดผ่านเด้ เท่าใดองค์แม่นบ่ล่ะ 5 ล้านมั่งแม่นบ่ซั่น 1,200,000 มั่งแม่นบ่ล่ะ อันนั้นแหละ แล้วเพิ่นเอามาเฮ็ดสัจจะกิริยา เพิ่นนำไปเอาคนของเพิ่นขึ้นมาจากนางยักษ์ นางยักษ์ก็เลยกลับใจนำ เพราะว่าได้ยินคำว่าการบูชาพระรัตนตรัยหรือสัมพุทเทนั่นแหละ สัมพุทเท อติวิสัญจะทวาสัญจะทวาสัตตสหัสสานินั่น เท่าใดนั่น 7 ล้านกว่าองค์ตัวน่ะ แม่นบ่ล่ะ แปลเอาติล่ะ มันมีอยู่ในคำแปลนี่ ยกขึ้นมาให้ บ่แม่นของแต่งใหม่เด้นั่นน่ะ แต่งแต่สูยังเป็นอันน้ำเมือกอยู่พุ้น จั่งซั่นแหล้ว 20 อสงไขยเด้ ลึกนึก นึกอยู่ในใจ มันสิแต่งใหม่มาทางใดอันนั้น ออกปากอีก บัดนี้ เท่าใดล่ะ ออกปากนี่ 16 เด้ อสงไขย ได้รับพุทธทำนายได้จั่ง 4 อสงไขยแสนมหากัปหนึ่งเด้ เป็นกำไรทุกข์เด้นั่นน่ะ รู้จักบ่ล่ะ เหลือไว้เก็บเศษ รู้จักบ่ เก็บเศษ พวกตกค้าง พวกไหม้อยู่ในนรกเด้นั่นน่ะ ซ้ำเพิ่นสิบรรลุ เพิ่นบรรลุแต่พุ้นแล้ว แต่พระพุทธเจ้าอัน องค์ที่เพิ่นพุ้นแหละ แต่เพิ่นเป็นผู้หญิงอยู่พุ้นซ้ำ นางสุนทีพุ้น นางวานิดาพุ้น เป็นน้องพุทธเจ้าอีกองค์หนึ่ง ถ้าเพิ่นสิน้อมเพื่อสิบรรลุ เพิ่นบรรลุได้แต่ 40 อสงไขยแสนกัปทีหลังพุ้นเด้ ธรรมดาบ่ เนี่ย เบิ่งดูน่ะ เป็นตาเหลือโตนบ่ซั่น หมู่ในหลวงแต่ละองค์ แต่ละองค์คือกันนั่นแหละ เป็นแบบนั้นแหละ จั่งว่าอย่าไปประมาทเถาะ อันแนวจั่งซั่น เจ้าของบ่รู้เรื่องหยัง อุ้ย กินใหญ่ในขี้ดินเพิ่นแท้ๆ เนาะ กินใหญ่ในขี้ดินเพิ่นเด้ นั่นแหม อยากใหญ่กว่าเพิ่นได้จั่งใด เตือนไว้ แล้วแต่สิแม่งคือเก่าล่ะว่า เว้าก็เลย มันบ่แม่นเรื่องง่ายๆ เด้ คือพระเจ้าแผ่นดินเฮา รัชกาลที่ 9 เป็นวิริยะธิกะจั่งซี้ โถ่ย อยู่ธรรมดาเด้นั่นน่ะ 16 อสงไขยแสนกัปเด้นั่นน่ะ แม่นบ่ล่ะ ในหลวงองค์ที่ 10 ก็เป็น จั่งสิบ่เป็นเด้ จั่งซั่นแล้ว เป็นสัทธาธิกะเด้นี่ น่ะ ก็ไปหั่นเด้บัดนี้ ได้เว้าแม่งโลดล่ะ นี่ก็จั่งซั่นแหละ มันแม่นธรรมดาเด้อ นี่แหละเป็นหยังพระพุทธเจ้าเฮาเทศนาธรรม จึงมีผู้บรรลุธรรมเป็นอรหันต์ขึ้นไปเลยน่ะ ดับไปเลยนั่นน่ะ 18 โกฏิ แสดงว่า 180 ล้านแม่นบ่ แล้วโสดา สกิทาคา อนาคา ที่อยู่ในภพภูมิอันเป็นรุกขเทวดา ภูมิเทวดา ตลอดทั้งอากาศเทวดา นับประมาณไม่ได้เด้อ นั่นแหละก็เพราะว่าเขาเจ้าสั่งสมมาจั่งซี้ เก็บผู้นั้นตกค้าง เก็บผู้นี้ตกค้าง เพื่อให้เข้าสู่ทางสัมมาตั๊ว รอฟังบาทสุดท้าย นี่แหละที่ว่า หากข้าพเจ้าได้พรากจากพุทธเจ้าองค์นี้ ขอให้ข้าพเจ้าจงอย่าพลาดท่าแห่งแม่น้ำข้างหน้าเถิด นี่หมายถึงพุทธเจ้าโคดม เข้าใจบ่ล่ะ แล้วมันก็ค้างจั่งซั่น ก็ไปจั่งซั่นแหละ ถึงว่าประคองกันไป ว่ามนุษย์บรรลุผู้เดียวอยู่ แม่นบ่ล่ะ พระอัญญาโกณฑัญญะเป็นโสดา มื้อที่สองเพิ่นแสดงธรรมอนัตตลักขณสูตร ว่าด้วยความบ่มีตัวตน ว่าด้วยทุกสิ่งทั้งปวงล้วนแล้วเข้าสู่ความแตกดับ บ่มีอิหยังสิจีรังยั่งยืน เข้าสู่ความบ่มีอยู่จริงนั่น มื้อที่สองจั่งบรรลุเป็นพระอรหันต์ห้า มื้อที่สามจั่งมาได้พยสะ เห็นบ่ พยสะ ต่อจากนั้นก็ไปแสดงธรรมอยู่พุทธคยา กัณฑ์ที่สามแสดงอยู่พุทธคยา อทิฏฐปริยายสูตร นั่น จั่งได้พระอรหันต์ขึ้นมาเพิ่มอีก 1,000 แม่นบ่ นั่นน่ะ พรรษาแรก เท่าใดล่ะ 1,061 องค์เนาะ เนาะ กับไผบ่แล้ว บ่ได้รู้เรื่องหยังจักคนอยู่นี่ โอ้ย สิหันไปทางนี้ก็ตุกมุกอยู่ บ่มีผู้ใดมีความรู้ หันไปทางนั้นก็ โอ้ย เป็นตาศูนย์คือหยังนี่เด้ เนาะ ทางนั้นก็ แต่เฮาเหลียวเบิ่งก็จั่งซี้ไปแล้ว ย้านเฮาถาม เนาะ ผู้เดียวนี่ล่ะบ่ ถามไปก็บ่รู้เรื่องหยังหลายก็เลย เนาะ เนาะกับผีดีกว่า เนาะกับพวกนั้นเขาจั่งฮู้จัก นั่นแหละ จั่งว่าเตือน บ่สมควรสิไปประมาท ยิ่งของใหญ่ของหนักขนาดนั้น เป็นคุณใหญ่คุณหนักคุณมหาศาลเด้ ประมาทพระโพธิสัตว์ มันก็บ่ได้ต่างกันกับพระพุทธเจ้าปานใดเด้ แต่เพิ่นบ่เข้านิพพานซื่อๆ เด้ บ่รู้นิพพาน สอนนิพพานบ่ได้เด้ หมู่ทั้งหลายเหล่านี้ นั่นแหละ จะสอนนิพพานเด้ล่ะ ในชาติที่เป็นมโหสถบัณฑิต สอนเรื่องนิพพานคักๆ นี่ บ่ได้หยังเด้ล่ะ แต่คนตอนนั้นมันบ่ได้ฮู้จักหยังดอก ที่ว่าบุคคลบางจำพวกเห็นทรัพย์มีค่ามากกว่าปัญญา แต่ว่าเพิ่นเห็นปัญญามีค่ามากยิ่งกว่าทรัพย์ เนี่ย เถียงกัน เห็นบ่ล่ะ บุคคลมีปัญญาย่อมรู้อนิจจังทุกขังอนัตตา ย่อมรู้เรื่องของกรรม ย่อมรู้เรื่องความเวียนว่ายตายเกิด ที่ไปที่มาแห่งหมู่สัตว์ แต่บุคคลที่เห็นทรัพย์มากกว่าปัญญาเนี่ย จะมีความสนุกสุขสบายสะดวกเฉพาะชาตินี้เท่านั้น หลังจากนั้นตายไปแล้วจะต้องลงสู่นรกหมกไหม้ นี่มันคนละเรื่องกัน เห็นบ่ล่ะ จั่งซั้นแหละ ถ้าสอนเรื่องอนิจจังทุกขังอนัตตา กันนั่นแหละ สอนเรื่องนิพพานคักๆ อันนี้เลย แต่ผู้ใดเห็นความจริงโดยนั้นนี่ จั่งซั้นแล้วมันก็ถอนได้ เป็นจั่งซั้นตั๊ว จั่งซั้นแหละ ที่เฮาบ่เข้าใจ อจินไตยสี รู้จักบ่ล่ะ สิ่งที่บ่ควรคิด ถ้าคิดบ่ออกอย่าไปปีนท้องฟ้าเถาะ แต่ของไส้เดือนกับดวงดาวมันไกลกันกะด้อ เฮ็ดจั่งใดมันสิไปถึงกันได้ ก็เลยอย่าเฮ็ดตัวเองจม เท่านั้นแหละ คนเกิดมาตาย สิเฮ็ดอิหยังกับเพิ่นได้ เห็นบ่ล่ะ มีผู้พยายามเฮ็ดจั่งซั้นจั่งซี้ตลอด เฮ็ดหยังได้อยู่บ่ล่ะ บ่ได้ นั่นแหละ จั่งว่าอย่าเอาปากไปกินไฟ เตือนไว้พวกอันประมาทดูถูกต่างๆ นานาสารพัด เว้าให้เพิ่นว่าเสีย มีเมียจั่งซั้นเมียจั่งซี้ โอ้ย อยากให้เอาล้านห้า หรือ 10 ล้านก็ได้เนาะ แตกออกมาแล้วก็พากันสร้างความดีตั๊วเนาะ จั่งซั้นตั๊ว ว่าเพิ่นสิไปข่มเหงเอา บ่มีทาง มีแต่ไปเสนอให้หั้นแหละ แม่นบ่ล่ะ ผู้ใดก็อยากให้ลูกได้ดีตั๊วเนาะ ดีบ่ดีถ้าเอากู กูก็เอานะโลด แม่นบ่ล่ะ อันผู้แม่มันนั่นน่ะ แม่นว่าตาสิน ถ้าเขาบ่มองดอกจั่งซั้น ถ้าเอากู กูก็เอา โอ้ย เขาบ่เบิ่งดอกจั่งซั้นเด้อ มันเป็นวาสนาที่เคยทำมาต่อกัน มันจั่งเป็นไปได้เด้อ เพิ่นบ่เคยไปข่มเหงรังแกเอาของไผดอก ก็เป็นจั่งซั้น ว่าอย่าหาประมาท สร้างกรรม เจตนาเด้เป็นตัวกรรมตัวนี้เด้ ถ้าผู้ใดคิดได้เปลี่ยนใจซะนะ นั่นแหละ เป็นธรรมดาล่ะ พุทธเจ้าจึงใช้คำว่าการที่สร้างบารมีนี่ เพื่อสิสำเร็จโพธิญาณ หรือที่ให้ทุกคนไปนิพพานได้นี่ ก็ต้องอาศัยกรรมคุณ นั่นแหละ อาศัยตัวนี้ เห็นมันหังมักกันปั๊บโลดดอก จักบ่ล่ะ แต่ว่าเพิ่นอยู่เหนือตัวนั้นเด้ เพิ่นอยู่เหนืออารมณ์ตัวนั้น ผู้นั้นสิมีอยู่ก็ซ่าง ก็เอาตัวนี้ล่อก่อน ใช่ล่ะ มันเป็นเรื่องลึกล้ำอยู่ดอก เป็นเรื่องลึกล้ำ เกินที่พวกเฮาสิเข้าใจนะ ทางที่ดีเฮานี่เบิ่งโลด เบิ่งใจเจ้าของโลดบาดนี้ หันเข้ามาโลด ถ้าเฮาอยากพ้นทุกข์ เฮามาเห็นหม่องมันแล้วเด้ พระพุทธเจ้าวางแนวทางเอาไว้เบิดแล้วนี่เนาะ นี่บัดนี้หันเข้ามาเรื่องเฉพาะตนพวกเฮาโลด ถ้าอยากพ้นทุกข์แต่ว่าบ่รู้ว่าทุกข์เกิดจากไส แม่นสิปฏิบัติบำเพ็ญเพียรมากนักเพียงใดในข้อวัตรปฏิบัติ เดินจงกรมทีละ 3 มื้อก็ซ่าง นั่งสมาธิทีละ 3 ปีก็ซ่าง 6 ปีก็ซ่าง แต่บ่ฮู้ว่าทุกข์เกิดจากความอยากนี่ มันก็บ่หาสามารถที่สิพ้นไปได้เด้ ตายก่อน จักบ่ล่ะ ทุกข์เกิดจากไส ก็ทุกข์เกิดจากอยากนั่นแหละ อยากอยู่ไส ก็อยากอยู่ความคิดเฮานี่แหละ นั่นแหละ ความคิดบ่ได้เป็นตัวทุกข์ เข้าใจบ่ล่ะ แต่ว่าเป็นเหตุแห่งทุกข์ทั้งปวง เป็นสาเหตุแห่งความทุกข์ทั้งปวงเด้ ความคิดนี่ เพราะว่าหยัง สัญญาอารมณ์ที่เคยมีมาแล้วในชาติก่อนสะสมมา เอิ้นว่าอนุสัย นั่นแหละ มันเกิดสัญญาเก่า ถ้าสัญญาเก่าไปทางดี เฮาก็นำทางดี ถ้าสัญญาเก่าไปทางเลว มันก็นำทางเลวนั่นแหละ นั่นแหละ จึงว่าคำว่า ถ้าผู้ใดรู้เท่าทันคำว่า สัญญาเวทิตนิโรธ น่ะ จบละ จักบ่ล่ะ คนเฮาเห็นปั๊บ ซังปั๊บ เห็นปั๊บ ฮักปั๊บ มันเป็นหยังคือเป็นจั่งซั้น เอา ก็สัญญา เห็นบ่ล่ะ เห็นปั๊บคิด เห็นบ่ นั่นแหละ ความคิดจึงเป็นเหตุเป็นปัจจัยทั้งปวงแห่งทุกข์ทั้งหมด คิดหยัง คิดแล้วอยาก เห็นบ่ล่ะนั่น อยากให้เป็น เห็นบ่ล่ะ อยากได้และอยากเป็น ถ้าหยุดความคิดได้แล้ว มันก็ถืกคำว่าอยากตัดออกกันตั๊ว คือบ่ปรุงแต่งต่อไปในสัญญา เวทนาเกิดบ่ได้ เวทนาคือความรู้สึกที่พอใจและไม่พอใจ มันจึงนิโรธ เข้าใจบ่ล่ะ และดับตา ดับหู ดับจมูก ดับลิ้น ดับกาย วิญญาณก็บ่รับได้ เข้าใจบ่ล่ะ บ่มีวิญญาณเกิด คือความรู้สึก ความรู้สึกคือสุขกับทุกข์นั่นแหละ รวมใหญ่มันนิโรธ สุขกับทุกข์เกิดบ่ได้ ถ้าปราศจากการคิดแล้วสุขกับทุกข์เกิดไม่ได้ แต่ว่าถ้าในความคิดนั้นไม่มีอารมณ์เข้าไปปะปน นี่ก็เกิดบ่ได้ ฟังดีๆ เด้ นิพพานเด้นี่ บ่แม่นธรรมดาเด้ อันฟังเข้าใจก็เข้าใจ บ่เข้าใจก็ไปเกิดใหม่ ยากเด้ นั่นแหละ เพิ่น คือจั่งเว้าเรื่องภิกษุนักบวชนั่น เฮากินมูลมรดกของเก่าพุทธเจ้ามาพอแฮงแล้ว เปรียบเสมือนว่าเพิ่นเอาเฮานั่นจับลงเรือ เข้าใจบ่ ถือไม้พายไว้สองข้าง ตัวเองสิพายไปให้มันถึงฝั่งฟากโน่นบ่ แต่ส่วนมากมันบ่จักเป็นจั่งซั้น ตีนหนึ่งมันสิเหยียบแต่แผ่นดินนี่ ตีนหนึ่งเหยียบเรือ ดึงด่าง ดึงด่าง คือดึงด่างมันสิบืนขึ้นเทิงแผ่นดิน จักบ่ล่ะ จักบ่ล่ะ จั่งซั้น เพิ่นวางแบบแผนแนวทางไว้ให้เฮาปฏิบัติง่ายแล้ว แต่เฮาบ่พายไปเอง จั่งซั้น ก็เลยว่า ถ้าพายไปเอง แม่นบ่ถึงฝั่ง แต่ว่ามันก็พยายามไป มันก็ใกล้กว่ากันกับผู้บ่พายไปเด้ล่ะ พวกโดดขึ้นมา แต่ว่าบ่ได้เห็นคุณค่าของพระวินัย บ่ได้เห็นคุณค่าของคำสอน แต่เฮ็ดเล่นๆ นี่นะ มันโดดขึ้นมา มันโดดขึ้นมาใส่กรรมเก่าเด้บัดนี้ แม่นบ่ล่ะ ที่บอกว่าระวังเด้อ เป็นงัวเป็นควาย บ่ได้เว้าเล่นเด้ เป็นงัวเป็นควายนั่นน่ะ มันเกิดมาซะก็เป็นทาสเขา สมมุติว่าผู้นี้เป็นเจ้าภาพบวชให้ หรือเป็นพ่อเป็นแม่เป็นเจ้าภาพบวชให้อย่างดีแล้วนี่แม่นบ่ สมมุติว่าผู้เจ้าภาพบวชเข้านิพพานแล้ว ก็ได้ไปเป็นงัวเป็นควายให้ลูกหลานเขาเด้ มันธรรมดาเด้ แนวนี้ ที่พระพุทธเจ้าบอกหาพวกเฮานั่นน่ะ พยายามทรงฌาน นี่ตัดเอามันก็หม่องมันง่ายซื่อดอก ถ้าเฮาทรงฌานแล้วนั่น อกุศลมันเกิดขึ้นบ่ได้ อกุศลถูกละไป แม่นบ่ล่ะ เป็นผู้สงัดจากกามเด้นั่นน่ะ เฮาทรงฌานนี่มันเป็นอุเบกขา แม่นบ่ นั่นแหละ เราจึงจะฉันบิณฑบาตของชาวบ้าน โดยความไม่เป็นหนี้ จักบ่ล่ะ บ่เป็นหนี้ แปลตามตัวว่าของชาวแว่นแพนนั่นก็ เพิ่นจึงบอกว่าให้พวกเฮานั่น อย่างน้อยๆ ก็เป็นผู้ทรงฌาน สงัดจากกามอกุศลวิตก ไม่คิดไม่นึกไปตรงนั้น แล้วเป็นผู้มีสติรู้อยู่ หายใจเข้าออก เห็นไหม หายใจเข้ายาวก็รู้ยาว หายใจออกยาวก็รู้ยาว คนที่ปฏิบัติจริงๆ น่ะ ย่อมรู้ความรู้สึก เวลาที่อยู่ในลมหายใจ รู้ความรู้สึกว่าลมเข้า ลมเข้ายาวก็ฮู้ ลมเข้าออกยาวก็ฮู้ ลมสั้นก็ฮู้ ก็ต้องฮู้ในตัวเองตั๊ว มันก็ฮู้เวทนาแห่งตนนั่นตั๊วบัดนี้ แม่นบ่ล่ะ มันอาการปีติเกิด ส่ำนั้นก็ได้แล้วนะ ต้องบ่ได้เป็นหนี้ ส่ำนั้นตั๊ว มือหนึ่งๆ นั่นน่ะ ชั่วขณะลัดมือ ข้อมือเดียวว่าซั่น มันน้อยโพด อันนี้มันเป็นไปบ่ได้ดอก สิเฮ็ดส่ำนั้น สำหรับความเป็นจริงแม่นบ่ แซ่อยู่เบิดมื้อพุ้นเด้ล่ะ ความเป็นจริงแล้วเฮาก็แซ่อยู่จั่งซี้เด้ล่ะ นะ มันก็ได้หลายกว่านั้นอยู่ดอก นี่ล่ะ ให้ทุกคนระวัง นี่คือเฮามันพยายามพายอยู่ แม้นมันบ่ถึงฝั่ง มันจมระหว่างกลาง ก็ขึ้นชื่อว่าเป็นบุคคลผู้มีความเพียรไม่เปล่าประโยชน์เด้นั่นน่ะ ยังมีประโยชน์ต่อ เทิงผู้อื่นพร้อมทั้งเจ้าของเอง แม้นเฮาบ่ถึงฝั่งมันในชาตินี้ มันก็ต่อไปของชาติหน้า จักบ่ล่ะ บ่ได้กลับคืนมาใส่หนี้แหม เข้าใจบ่ล่ะ โอ้ อธิบายยากเรื่องนี้ บ่ได้กลับคืนมาใส่หนี้นี่นะ เฮาก็มีความเพียรพยายามอยู่เต็มที่ บ่แม่นว่าเข้ามาเล่นๆ ล่อๆ แล้วสึกออกไปเด้ บ่ได้เห็นคุณค่าของทั้งเบิดที่กิน ผ้าที่เฮาห่มอยู่นี่ มีแต่ของพระพุทธเจ้าเบิดเด้ อาหารที่เฮาได้มา มีแต่ของพระพุทธเจ้าเฮ็ดไว้เบิดเด้ จักบ่ล่ะ เอา ลองเบิ่งแหม ตาจินไปพายบาตรแหม เขาสิใส่ให้อยู่บ่ ใส่ค้อนใส่หัวติ จั่งซั่นแหละ ถ้าอยากมีหมู่ก็ชวนเอา สมชาย ไปนำกัน จั่งซั่นแหล้ว แต่พวกนี้ไปมันก็ได้โลดเด้ นี่แหละ ว่า ทุกคนสร้างเอาเอง บัดนี้เฮา เพิ่นวางแนวทางไว้แล้วนะ จั่งบ่ได้ฉันบิณฑบาตของชาวแว่นแคว้นด้วยความเป็นหนี้ บ่ได้เฮ็ดเล่นๆ เอาจริงๆ แม่นบ่ได้บรรลุหยังก็ซ่าง ของทานเขาสิบ่ได้ตกค้างในเฮาเอง จักว่าล่ะ หรือเฮาทรงฌานไว้นี่ไป นี่ แต่ละมื้อแต่ละมื้อมันก็ไปเบิด ผู้ใดมาทำบุญทำทาน เขาอธิษฐานส่งบุญถึงผู้นั้นผู้นี้ แม่นบ่ล่ะ เขาอุทิศบุญมันก็ไปของมันเด้ มันบ่ค้างเด้ เพราะว่าเฮาก็ทำความเพียรของเฮาเต็มที่อยู่คือกัน อันหนึ่ง นั่นแหละ มันจะไปตามนี้ เป็นผู้ไม่มีกิเลสเพียงดังเนินเด้ ตอนที่เฮาทรงฌาน จักบ่ล่ะ มันเป็นอุเบกขาเด้นั่นน่ะ บ่มีกิเลสเพียงดังเนิน ผ่านอกุศลกามวิตก เห็นบ่นี่ นี่แหละจั่งว่า วิวิจจะวิการัง วูปปา อัจฉจัง สัมปสาทนัง นี่นะ จิตตั้งมั่น จิตตั้งมั่นแล้ว อกุศลถูกละไป กุศลได้เกิดขึ้นแล้วนี่ หายใจเข้าออก ปีติเกิดก็เป็นฌานที่หนึ่งแล้วแหม เอาส่ำนี้ บ่ต้องไปอิหยังดอก พากันท่องอยู่เด้ล่ะ มื้อนี้ก็เลย เนาะ ก็ใส่ใจบ่บุญแล้ว โตด โตด โตดอยู่หั่นล่ะ กูจะสูน นั่นแหละ ใส่ใจเจ้าของเด้ โอวาทปาติโมกข์นี่นะ มันลัดสั้นคักกว่าเด้นี่ วิธีมันนั่นน่ะ เพิ่นบ่ได้เว้าเรื่องฮอดสมาบัติ 8 ดอก เพิ่นเว้าแต่ฌาน 4 เท่านั้นแหละ เห็นบ่ล่ะ วิวิจจะนี่ เห็นบ่นี่ วิวิจจะ วิจารณังนี่ เป็นผู้ผ่านอกุศลวิตก แม่นบ่ล่ะ นั่นแหละ มันข้ามกามฉันทะตัวเดียว มันข้ามแล้ว ก็เลยรู้ในลมเข้าในลมออกแล้ว แค่นี้มันบ่ได้ยากดอก กาเมหิ เห็นบ่นี่ ผ่านกามวิตก เห็นบ่นี่ ผ่านกามตัวนี้ไปแล้ว ปีติเกิด นี่ก็เป็นวิหารธรรมว่าซั่น ฌานที่สองเป็นได วิตกวิจารณัง วูปสมา อัจฉตัง สัมปสาทนัง เจตโส เอโก ทิภาวัง อวิตกัง เนี่ย วิตกวิจารหายไป ปีติเกิด บ่มีลมหายใจ บ่มีนั่น ปีติเกิด นี่เป็นฌานสองแล้ว เฮ็ดอยู่แค่นี้ก็พอแล้ว บรรลุได้เบิดนั่นแหละ 1 2 3 4 นี่ได้เบิด เพิ่นบ่ได้เว้าถึงสมาบัติ 8 แต่เฮาสิเว้าง่ายๆ คำว่าสมาบัติ 8 อากาสานัญจายตนะ แค่เฮาระลึกถึงหาหม่องมันสุดของอากาศมีบ่ บ่มี แค่นี้ก็ได้แล้ว บ่ได้ยาก มันก็เป็นอารมณ์หนึ่งแล้วเด้นั่นน่ะ แม่นบ่ล่ะ บัดนี้วิญญาณัญจายตนะแปลหยัง ความรู้สึกนี้หาที่สุดไม่ได้ บ่ต้องไปคิดยาก เบิ่งความรู้สึกนี่ เดี๋ยวร้อน เดี๋ยวหนาว เดี๋ยวสุข เดี๋ยวทุกข์เนาะ สุดบ่เอา เนี่ย ถ้าถึงร้อนนะมันก็หนาว บ่พอใจกับหนาว ถ้าร้อนยามร้อนก็บ่พอใจกับร้อน โอ้ ความรู้สึกนี่หาที่สุดที่ประมาณบ่ได้ซั่นตั๊ว แม่นว่าซั่น จั่งซั่นตั๊ว ก็บ่รู้เรื่องดอกว่าจักสิเว้าไปเฮ็ดหยัง จนฮอดเนวสัญญานาสัญญายตนะ แปลว่าหยัง ถ้าว่าจำได้ก็บ่แม่น จำบ่ได้ก็บ่แม่น ถ้าว่ามีความจำหรือบ่มีความจำก็ว่าบ่แม่น แม่นว่าซั่น มันคือมีอยู่นี่นะ แต่ว่าบ่มีก็คือมีอยู่นี่นะ แค่นี้ คิดจั่งใดมันก็บ่ตกดอก เพิ่นเลยตัดถิ่มเลยอันในอันนั้น เพิ่นก็เลยเอาแค่นี้ก็พอแล้ว นะ ให้ทุกคนทรงฌานแต่ละคน เฮาเลยนำวิธีที่ทุกคนสามารถเฮ็ดได้ เรียกว่าให้ทุกคนทำสมาธิให้มันต่อเนื่อง ก็อาศัยการทรงฌานนี่แหละ มันจึงต่อเนื่อง เพราะว่าหยัง บ่แม่นว่าให้มานั่งหลับตาซึงมึงอยู่พอส่ำนี้ เหงานอนง่วงๆ งากๆ อยู่พอส่ำนี้เด้ แล้วเพิ่นก็หัวฟาดพื้น ธรรมดาว่า จั่งซั่นแหละ อีจวงมันหัวฟาดประจำเลย จักมันเป็นได้อีห่านี่ ปลุกเปิด โอ้ยเนาะ จั่งซั่นแหละ นี่แหละ มันสิค่อย สมาธิที่เฮาฝึกกันอยู่นี่คือสมาธิลืมตา ก็อาศัยการทรงฌาน เจริญฌาน หรืออาศัยลมหายใจเข้าหายใจออก เจริญสติปัฏฐานสี่ จับลมหายใจได้แล้ว จับปีติได้แล้ว ฝึกย่าง ฝึกยืน ฝึกเดิน ย่างกับเดินเดียวกัน นอน บัดนี้ทำงานกับการปฏิบัติธรรม มันเลยเกิดกลายเป็นสมาธิต่อเนื่อง เข้าใจบ่ล่ะ คนเฮามันขาดการต่อเนื่องเด้อ ส่วนมากประเภทไปนั่งหลับตานี่เป็นเวลานี่ บัดลุกแล้วลืมล่ะ ลืมหยัง ลืมสมาธิ ลืมจิตตั้งมั่น แต่ว่าอันของเฮาเฮ็ดนี่มันบ่ลืมเด้ ทำให้บ่อย ทำให้มาก เอาคิดไปแล้วเนาะ ก็ดึงเข้ามา เอาคิดไปอีกแล้วเนาะ ก็ดึงเข้ามา เดี๋ยวก็อยู่เอง จั่งซั้นแหละ ถ้าคนมีปัญญานะ มันเห็นความเกิดดับในขณะที่อยู่ฌานหนึ่งหั่นเด้ บ่แม่นธรรมดา นั่นแหละ อนิจจสัญญานี่มันเห็นนั่นนี่ โอ้ นี่ก็บ่เที่ยงเนาะ นี่นะ แค่นี้มันก็เห็นแล้วเด้ เห็นดูเข้าดูเข้า มันก็ตรัสรู้บรรลุธรรมตัวยากหยัง เห็นอนิจจสัญญา เห็นอนัตตสัญญา แม่นบ่ เอา เห็นทุกขสัญญา คือว่าจั่งซั้น เวลาใดที่รู้ลมเข้ารู้ลมออก ความคิดไปหาบุคคลนั้น บุคคลที่เกลียดนั่น แล้วดึงขึ้นมาได้ โอ้ นี่คือความบ่เที่ยง แม่นบ่ซั้น พอแต่ดึงขึ้นมาแล้ว อนิจจังกับอนัตตาสัญญา อนิจจสัญญา อนัตตสัญญา ดึงขึ้นมาหาลมเนี่ย มันก็ดับในขณะนั้นปั๊บ มันไปอีก แม่นบ่ล่ะ บ่ได้ยากเลย บ่ได้ไปนั่งหลับตาอยู่ไสดอก จั่งซั้น บอกว่ามันเป็นวิธีที่ง่ายแล้ว ทีเนี้ยทุกคนนะ แต่คนมีปัญญาประกอบไปพร้อม ซึ่งสมถะกับวิปัสสนาเป็นของคู่กัน ซื่อมันซื่อๆเด้ สมถะสมาธินั่นน่ะ จักว่าอันเดียวกันนี่แหละ เพิ่นฉลาดเด้ พุทธเจ้า อาศัยลมหายใจเพื่อจะจับความรู้สึก อาศัยลมหายใจเพื่อจะจับความคิดเด้ แม่นบ่ล่ะ เป็นแล้วเป็นวิธีที่ง่าย แต่พวกเฮาเฮ็ดบ่ต่อเนื่องซื่อๆ ถ้าสิเอาความคิดหยุดความคิดได้ทีเดียวมันหยุดบ่ได้ บ่มีทางความคิดหยุดความคิด ก็มึงคือบ่หยุด มึงสิคิดแม่งหยังแนวนี้ เฮ็ดจั่งใดกูสิหยุดคิดได้นอนี่นะ แม่นบ่ล่ะ ก็เฮ็ดจั่งใดกูสิหยุดคิด นั่นแหละความคิด เฮ็ดจั่งซั้นบ่หือ เฮ็ดจั่งซี้บ่หือนี่ มันบ่แม่นคิดแบบนั้น นั่นแหละ เพิ่นชาญฉลาด อาศัยลมหายใจนี่ล่อ จักว่าล่อหยัง เป็นกุศโลบาย เพื่อจะให้เห็น เอากายอยู่ในกาย ก็คือเอาความคิดมาอยู่ในลมหายใจเข้าออก เพื่อจะให้เห็นความรู้สึก ความรู้สึกคือสุขกับทุกข์ หรือพอใจและไม่พอใจ ก่อนมันสิสุขกับทุกข์ ก่อนมันสิพอใจและไม่พอใจ มันก็อาศัยความคิดไปหาบุคคลผู้อื่นก่อน แม่นบ่ล่ะ หาคนนั่น หาสัตว์นั่น แต่งปรุงเรื่องราวนั่นนี่ เกิดความพอใจบ่พอใจ ลมนี่เป็นกุศโลบาย เป็นบันได เป็นสะพาน ก้าวเข้าสู่ให้การเห็นความยึดมั่นถือมั่นของเจ้าของเองเด้ ลมนี่เป็นบันได อยู่กับลมไป อยู่กับลมมา คิดไปแล้ว นั่น ไม่เที่ยง เห็นบ่ล่ะ กลับมาแล้ว นั่น อนัตตา นี่เราจึงบอกว่าเห็นอนิจจสัญญา เห็นอนัตตสัญญา แล้วก็กลับมานี่ ถ้ายังคาปรุงอยู่ก็เป็นทุกขสัญญาตั๊ว แม่นบ่ล่ะ คิดฮอดบ้านเดี๋ยวนี้ แล้วห่วงบ้านเบิ่งดูนั่นน่ะ นั่นน่ะ เป็นทุกขสัญญาล่ะหั่นน่ะ ดึงกลับมาปั๊บเนี่ย เกิดดับมันก็อยู่ในหั่นเองอะนะ แต่คนมันบ่ต่อเนื่องซื่อๆเดี๋ยวนี้ เพิ่นจึงเอาลมหายใจนี่เป็นบันได เป็นทางเดินเพื่อจะก้าวข้ามความคิดทั้งปวงนั่นแหละ นั่นแหละ ถ้ามันเห็น มันก็เห็นความรู้สึกด้วยความพอใจและไม่พอใจ เห็นสุขหรือเห็นทุกข์นั่นแหละ จิตในจิตมันก็ประกอบทั้งเบิดอยู่แล้วเด้อ คำว่าจิตในจิต ที่จริงสี่อย่างนี่เกิดพร้อมกันเด้ บ่ได้เกิดทีละอันเด้ กายเวทนาจิตธรรมนี่เกิดไปพร้อมกัน ถ้าเฮาเข้ามาในกายก่อน เข้าใจบ่ล่ะ เพราะหยัง จิตมันคุมแม่นบ่ จิตเป็นผู้คุมบ่ นี่แหละ คุมหยัง คุมกายพร้อมแม่นบ่ เนี่ย สติอยู่ในกายแม่นบ่ซั่น เป็นผู้มีสติรู้อยู่ หายใจเข้ายาว ผู้รู้ว่ายาว แน่ มันก็คุมอยู่นี่แล้วแม่นบ่ล่ะ แล้วเฮาก็จะเห็นความรู้สึก อันเกิดจากความคิดปรุงแต่งไปในสัญญา นั่น เห็นบ่ล่ะ มันจะเป็นจั่งซี้ สัญญากับสัญญาทุกข์ สัญญากับสัญญาสุข แม่นบ่ล่ะ มันจะเป็นแบบนี้ มันเลยคิดไป นี่ มันดึงกลับมา มันก็เกิดว่าเกิดดับตั๊ว ทุกข์ก็เกิดบ่ทัน เห็นปั๊บ ดึงมาปั๊บ เห็นปั๊บ ดึงมาปั๊บ ทุกข์ก็เลยเกิดบ่ทัน ความรู้สึกว่าเกิดขึ้นได้ มันบ่ทัน เฮ็ดดูเข้าดูเข้า บ่อยมากชิน มันก็เป็นเองของมันตั๊ว ง่ายๆ นะ จั่งว่า เพิ่นคือเก่งแท้นะ หาวิธี ก็เอิ้นว่ากุศโลบายหรือล่อลวงความคิดให้อยู่ได้ สิเอาความคิดหยุดความคิดมันหยุดบ่ได้เนาะ ก็เลยเอาลมนี่มาหลอกลวงความคิดให้มันอยู่ เพื่อเฮาสิเห็น จักว่าล่ะ อันนี้แหละเอิ้นว่าสติกำกับจิตก็เลย นั่น คำว่าธรรมคือสิ่งทั้งปวงนั่นแหละ บ่เที่ยงแท้แน่นอนจักอย่าง คำว่าธรรม แปลคำนี้เด้อ สัพเพธัมมานารัง รวมพระไตรปิฎกแล้วนี่ สัพเพธัมมานารัง อภินิเวสายะ นี่ สิ่งทั้งปวงไม่ควรยึดมั่นถือมั่น สัพเพธัมมา กันนั่นละ ธรรม คือทั้งเบิดที่ตา หู จมูก ลิ้น กาย ใจนี่ ที่เฮาไปกระทบสัมผัส มันบ่เที่ยงแท้แน่นอนจักอัน เป็นอนิจจัง เป็นอนัตตาเบิด ถ้าผู้ใดยึดกับผู้นั้นทุกข์นะ มันก็รวมเบิดแล้วเด้นี่ อันนี้ก็บ่แม่นว่าเฮาเว้ามาลอยๆ เด้ล่ะ บ่ลอยก็ได้ กูก็เป็นมาพอแฮงแล้ว รู้จักบ่ล่ะ ถ้าสิเว้านำพุทธเจ้าก็ถูกต้องแล้ว แต่ประสบการณ์เฮาก็แม่นอีหลี เห็นแม่นบ่ล่ะ ตา หู จมูก ลิ้น กาย สัมผัส อารมณ์ความรู้สึกทั้งเบิดนี่ บ่ควรเข้าไปยึด ผู้ใดยึดผู้นั้นทุกข์ แม่นบ่ล่ะ เรียกว่าธรรมทั้งปวง สิ่งทั้งปวงนั่นแหละ ทั้งเบิดในโลกนี่ ทั้งเบิดในตา ในหู จมูกเฮาเองนี่นะ บ่ควรเข้าไปยึดนั่นนะ นี่แหละคือว่าสิ่งทั้งปวง หรือธรรมทั้งเบิด บ่ควรยึด นั่นแหละ บัดนี้ เฮาสิฟัง เฮาฟังแบบนี้ เฮาก็เข้าใจดีอยู่ดอก สิ่งทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น แม่นบ่ ถ้าผู้ใดเข้าไปยึดมันก็เป็นทุกข์ แม่นบ่ นี่เป็นความคิดเนาะ มันแม่นความเพิ่นเว้ย แต่ว่าในขณะปัจจุบันเดี๋ยวก็เห็นผู้นั้นซังมั่ง ฮักมั่ง คิดนัดมั่ง อยากได้นั่นอยากได้นี่มั่ง แม่นบ่ล่ะ เพิ่นก็เลยเอาลมหายใจมาล่อความคิดให้อยู่ ล่อเข้าไปล่อเข้ามา มันก็เริ่มจับได้ทันตัวบัดนี้ มันก็เห็นสิ่งทั้งปวงตัว บ่ควรยึดทันตัว บัดนี้ล่อไปล่อมา มึงคิดไปโลดบัดนี้ แต่ว่ากูอยู่ในความรู้สึกโต หมายถึงอารมณ์เกิดกับผู้อื่นบ่ได้เด้ ปีติที่เกิด หรืออยู่ในความรู้สึกตัวทั่วพร้อมของตัวเองได้นี่ มึงคิดไปโลด แต่ว่ามันบ่มีอารมณ์ไปเกิดกับผู้อื่น จักบ่ล่ะ มันก็ดับทันตัว จึงบอกว่าสมาธิของคนมันบ่ต่อเนื่อง เว้าเรื่องอริยสัจสี่มันก็รวมอยู่ในหั้น เว้าเรื่องปฏิจจสมุปบาทมันก็รวมอยู่ในหั้น เพื่อหยัง เพื่อสิล่อให้มันพิจารณาแหละ จั่งซั้น จึงว่าเพิ่นคือเก่งแท้ เอาลมหายใจมาล่อความคิด เนาะ เพื่อสิให้มีสติ เพื่อสิให้ความคิดช้าลงเด้ ช้าเข้า ช้าเข้า มันก็เซาตั๊ว ในความอยากได้อยากเป็น คิดหยังก็ซ่างบัดนี้ แต่ว่าบ่อยากได้ บ่อยากเป็น จบ อย่าว่าล่ะ คิดไปโลด คิดบ่มีอารมณ์ บ่มีเกิดกันแล้วกัน นั่นแหละ ง่ายๆ สมาทาน